你係雅文無？ 欸，你好，第一擺見，𠊎係陳雅文，喊𠊎雅文就好了。 你好，你好，𠊎係林建偉，喊𠊎建就好了。雅文，你生到同相片當共樣呢。 係啊，當多人都講啊，𠊎本人摎相片共樣哦。 毋過啊，無想到你生到恁高。 老實講，𠊎有170公分哦。 該若爸若姆哦，一定當高。若姆係哦，當煞猛運動、減肥，正開始生高个。這下哦，無頭擺大箍，𠊎瘦忒20公斤。 無想到欸！其實啊，𠊎頭擺啊，乜想愛生較矮兜仔，若無啊，當多得人惜个衫褲都無辦法著。毋過後來𠊎發現哦，生恁高啊乜異好哦，無論細倈還係細妹个衫褲都做得著，還過啊，當高个東西都拿得著欸。 恁仔當好呢。你仰恁早到啊？𠊎想愛緊提早出門呢，還係比你較慢到。 因為𠊎屋下戴較遠，故所都會提早出門，淨係無想到今日路項啊無塞車，當遽就到了。 𠊎乜係，𠊎乜戴到當遠，逐擺哦摎朋友出去哦，𠊎都會提早到个。你屋下戴到哪？ 𠊎戴在木柵該片啊。 哦，𠊎戴在關渡，該𠊎兩儕戴到當遠呢。 係啊，駛車一向愛1點鐘欸。啊，毋過約朋友都會遠呢，𠊎等先入去食咖啡正講啊。 哦，好好好，無注意就講起來，遽遽入去。哇，其實呢，第一擺呢摎無熟事个人見面，確實呢，定著會對佢个外表開始來認識。還過會對外表來認識个時節，可能下二擺就變做佢兜个話題了，著無啊？毋知大家乜係恁樣無？該這下呢，𠊎就開始對一兜外表、外觀个詞彙開始來紹介了哦。第一個詞彙呢，愛摎大家紹介个呢，就係照片。客家話就安到相片。相片。係講呢，你愛摎這儕人講，哇，你本人和照片一樣好看呢！你本人和照片一樣，愛仰般講呢？本人摎相片共樣。本人摎相片共樣。𠊎相信啊，這應該係當好个阿腦方式，著無啊？因為可能有兜人本人摎相片可能無共樣哦。毋過呢，係講你愛看著這儕人，欸，原本係對相片看著个，你完全毋知佢係生到高、生到矮、瘦也係肥。故所這下愛學習呢，就係高這個字。高，高，無毋著，這就係高个意思哦。就像啊，大家就講，哦，細倈仔、細妹仔，長得高也很好，長得高也很好，愛仰般講呢？生恁高乜異好。生恁高乜異好。𠊎相信大家都希望自家係生到當高，著無啊？生恁高乜異好，你係生到較高个人，還係比較矮一點呢？那矮的客家話要怎麼說呢？矮，矮。這就係矮个客家話哦。當然啊，除忒高，除忒矮，𠊎等呢乜會看這儕人个身材。比方講，這儕人生到較胖一息仔，胖的客家話要怎麼說？就係大箍，大箍。該男士个呢，𠊎等就會講大箍，大箍。兩隻無共樣个音呢，就係在箍摎箍這隻音囉，故所大家就愛記得哦。毋過呢，這兩隻个意思都係胖的意思。當然呢，講到胖、大箍，還愛學一下，這儕人看起來很瘦欸，瘦的客家話愛仰般講呢？就係瘦，瘦。愛記得哦，有看著這EU oo个音，故所盡尾嘴呢愛變做u个音呢，正會較正確兜仔。湊，湊，當好哦。該愛仰般用大箍摎湊變做一個句仔呢？這下就教大家哦。現在沒有以前胖，我瘦了20公斤。這下無頭擺大箍，𠊎瘦忒20公斤。這下無頭擺大箍，𠊎瘦忒20公斤。哇，還慶哦，當厲害欸！瘦了20公斤，𠊎相信當多人乜會想愛恁樣瘦恁多公斤吼。好，該接下來呢，就係住得遠，愛仰般講？就係戴較遠。戴較遠。南四縣呢，𠊎等會講： 歇較遠，歇較遠。 該係講呢，你愛摎佢講，哇，你住得好近哦，住得近，愛仰般講？四縣腔，北四縣腔會講：戴較近，戴較近。南四縣腔愛仰般講呢？歇較近，歇較近。無毋著。好，該接下來呢，其實呢，還愛教大家講到這約會个時節，定著呢要提早，提早呢正係較有禮貌个表現哦。故所這下就來學習這提早，提早，提早。無毋著，該係講啊，你啊屋下戴較遠兜仔，所以呢，一定要提早出門，對嗎？該這客家話愛仰般講呢？我家住得比較遠，所以都會提早出門。𠊎屋下戴較遠，故所都會提早出門。𠊎屋下戴較遠，故所都會提早出門。正經哦，其實屋下戴較遠兜仔，時間呢就愛算到較提早兜仔囉。係講慢到个話就毋好咧。毋過，哪兜个情況會慢到呢？可能呢，你在駛車个時節，路況毋好，塞車了。塞車个客家話仰般講呢？安到塞車，塞車。當然呢，你乜做得講塞車，塞車，這兩種都做得哦。係，故所呢，當然乜有句仔愛教大家，比方講，𠊎等愛講，路上沒有塞車，很快就到了。路項無塞車，當遽就到咧。路項無塞車，當遽就到咧。哇，𠊎相信這應該係駛車个人定著逐日都想愛堵著个狀況吼。毋好塞車，心情乜較歡喜兜仔。該當然囉，這下啊，講到恁多个詞彙，毋知啊，大家在紹介自家還過慢到、提早、塞車這兜个情況，你有堵過無啊？接下來呢，其實呢，講到愛見到面以後，接著大家會講著个哪兜事情呢？像𠊎自家啊，就會對𠊎个頭路開始來紹介，也係講自家中意个東西，自家个興趣。因為呢，頭路對𠊎來講，其實呢有當多个時間哦。𠊎想愛分其他个人知曉講，大部分个時間，𠊎都在做麼个事情，還過你中意用哪兜个方式來過生活。該毋知大家你好用哪兜个方式來過生活，還過你堵堵認識一儕人个時節，你會講哪兜个話題呢？係講還吂有想法，乜無相干。接下來，𠊎就共下來看，這雅文摎阿健佢兜啊，會發生哪兜个事情呢？這下就共下看囉。